హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను పట్టులో ఫ్యాన్సీ టైప్ శారీ చూపిస్తున్నానండి. ఇది వచ్చి ప్యారెట్ గ్రీన్ విత్ పింక్ కలర్ అండి. చూసారా, చాలా బాగుంది అండ్ బ్యూటిఫుల్ షైన్ కూడా వస్తుంది అనమాట. అండ్ దీనికి వచ్చి పింక్ కలర్ బ్లౌజ్ ఇచ్చారు. అండ్ కింద బార్డర్ అయితే మాత్రం చాలా సూపర్గా ఉందండి. చూసారా, సిల్వర్ ఫ్లవర్స్ ఇచ్చారు బార్డర్లో అండ్ పింక్ కలర్ చెక్స్ వచ్చినాయి ఇక్కడ. అండ్ గ్రీన్ కూడా ఉంది, డార్క్ గ్రీన్ కూడా ఉన్నాయన్నమాట. అండ్ ఈ శారీకి బ్లౌజే హైలైట్ అండి, ఎందుకంటే బ్లౌజ్ నాట్ ఓన్లీ బార్డర్ కూడా బాగుందన్నమాట. ఎందుకంటే మొత్తం ప్యారెట్ గ్రీన్ అయ్యేటప్పుడు ఇది అక్కడ బార్డర్ సిల్వర్, పింక్, డార్క్ గ్రీన్ ఇవ్వడం వల్ల చాలా బాగుందండి. బ్లౌజ్ స్టిచ్ చేయించాక బార్డర్ వల్ల ఇంకా మంచిగా కనిపించింది శారీ. అండ్ మనకి హ్యాండ్స్కి వచ్చి కూడా సేమ్ అలానే బ్లౌజ్ ఏంటంటే సిల్వర్ టైప్ ఇచ్చారు, ఫ్లవర్స్ ఇచ్చారు ఇక్కడ. అది ఏం చేశానంటే నేను మగ్గం వర్క్ వేయించానండి దాని మీద. అది కూడా చాలా బాగున్నది అనమాట. సిల్వర్ మీద ఏమొచ్చి హైలైట్ చేశాను, గ్రీన్ కలర్ వేసి హైలైట్ చేయించాను అనమాట. అది కూడా మీకు చూపిస్తాను. ఇవ్వండి, మగ్గం వర్క్ వేయించాను బ్లౌజ్కి. ఎందుకంటే అది హైలైట్ చేయించడం వల్ల ఇంకా మంచిగా కనిపిస్తుంది అనమాట బ్లౌజ్. అండ్ దాని మీద నేను ఏమొచ్చి క్రిస్టల్స్ టైప్ పెట్టించాను అండ్ చుట్టూ పూస వచ్చింది హ్యాండ్స్కి మాత్రమే. అండ్ మనకి ఇంకా చూసుకున్నట్టయితే ఏమైందంటే బ్లౌజ్ కూడా డిజైన్ మంచిగా డిజైన్ చేశారు, మగ్గం వర్క్ కూడా. అండ్ ఇది వచ్చి శారీ ఉంది, మొత్తం శారీ. అండ్ ఇది పైట ఉంచి అనమాట. ఇది చూడండి, బాగా బార్డర్ వచ్చి గోల్డ్ కలర్ ఇచ్చారనమాట పైన బార్డర్. ఇది శారీ ప్యారెట్ గ్రీన్ అయితే చాలా బాగుంది, ఎక్సలెంట్గా అనిపించింది నాకు శారీ కూడా. చూడండి, అండ్ మిక్స్డ్ కలర్స్ కనిపిస్తున్నాయి ఇక్కడ, చూసారో లేదో. అండ్ మనకి రోజ్ పింక్ కనిపిస్తుంది, దాంతోపాటు ఒక షైనీగా డిఫరెంట్ కలర్స్ ఆరెంజ్ కూడా కనిపిస్తుంది ఆ షేడ్లో. అండ్ ఇది వచ్చి బార్డర్ అండి, ఎందుకంటే ఈ శారీకి బార్డర్ హైలైట్, అందుకని నేను ప్రత్యేకంగా చూపిస్తున్నాను. అండ్ ఇది వచ్చి బ్లౌజ్. చూసారా, నేను ఇలాగా మగ్గం వర్క్ చేయించుకున్నానండి. ఒక సైడ్ ఫ్లవర్స్ అనమాట, నేను 3 ఫ్లవర్స్ వేయించుకున్నాను. అండ్ అందులోని గ్రీన్ కలర్ ఫ్లవర్స్ బాగా వేయించుకున్నానండి, హైలైట్ చేయించాను ఫ్లవర్స్ తోటి. చూడండి ఎంత బాగుందో. నా ఫొటోస్ కూడా మీకు పెడుతున్నాను అనమాట, చూడండి ఇందులోని. సరే, ఆఫ్టర్ స్టిచ్చింగ్ తర్వాత బాగుందా? ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. ఓకే, సీ యూ. గుడ్ ఈవినింగ్, ఐ లవ్ యూ. థ్యాంక్ యూ.